自從去開車以後吼，我人去百百種呢，啥物牛鬼蛇神攏有。冷靜，提示車。少年呢，欲開錢就愛揣著所在啦。生囡仔無提錢是無要緊，啊你翁某仔予我一个嘛好啊。你為啥物欲按呢對待我？來，問一下，金星甲分分，我載啦，無順路啦。你若是拒載哦，我會當共你投訴哦。啊，彼走車的人哦，就是有車號姓名的人，每一台車攏有家己的個性，啊，攏是咱華麗車行哦，這個大家庭的每一份子。欸，車開的吼，想欲去佗就去佗。啊，無出去走車，攏毋知影外口的世界是啥物去。佮我鬥陣拍出名聲，攏是一份情。